안녕하세요. 와우코리아 기술지원팀 엄정민 차장입니다. 이번 교육에서는 코데시스 2.3 프로그래밍 툴을 사용하여 시리얼 스펙통신 사용 방법에 대해 설명해 드리도록 하겠습니다. 그럼 프로그램을 열도록 하겠습니다. 파일에서 새 프로젝트를 만들도록 하겠습니다. 가지고 계신 컨트롤러의 사양을 세팅해 주시고 이번 테스트에서는 레더 랭귀지로 테스트하도록 하겠습니다. 컨트롤러의 IP를 할당해 주시고 컨트롤러에 연결되어 있는 유출력 카드를 세팅해 줍니다. 시리얼 통신을 하기 위해서는 라이브러리를 추가해 주셔야 합니다. 어플리케이션 폴더에 가시면은 시리얼 인터페이스 언더바 01 라이브러리가 있습니다. 추가하도록 하겠습니다. 시리얼 인터페이스의 펑션 블럭을 카피해 주시고 프로그램 창으로 오셔서 붙여넣기를 해주시면은 펑션 블럭을 불러오게 됩니다. 펑션 블럭을 어사인 해주도록 하겠습니다. X 오픈 컴 포트는 소켓을 열어주고 닫아주고의 유무를 나타내 줍니다. 컴 포트는 지금 테스트 사용하는 장비는 컨트롤러에 있는 온보드 타입이기 때문에 0으로 하도록 하겠습니다. 버드레이트는 19200, 페리티 해치크는 0, 스탑비트 1, 바이트 사이즈는 8바이트, 플로우 컨트롤은 4, 4는 4파로 통신을 하실 때는 4로 세팅을 해주시면 됩니다. 그리고 iByte to send는 보내실 양의 데이터의 양입니다. 10바이트를 보내도록 해보겠습니다. 샌드 버퍼는 샌드 쪽의 버퍼를 어사인 해주는 부분입니다. 데이터 형식은 point to byte입니다. (10개의) 바이트를 어레이로 작성하도록 하겠습니다. 포인트 방식이기 때문에 ADR 명령어를 사용합니다. 스타트 샌드는 보낼 때의 트리거입니다. 리시브 버퍼는 받은 데이터의 버퍼를 어사인 해주는 부분입니다. 데이터 타입은 타입 링 버퍼입니다. 이니셜 해주는 부분입니다. 이거는 상태를 나타내 주는 부분입니다. 다운로드에 앞서 태스크를 세팅하도록 하겠습니다. 다시 프로그램 창으로 오셔서 프로그램을 다운로드 하도록 하겠습니다. 정상적으로 다운로드가 된 모습입니다. 지금 보시면은 시리얼 통신의 데이터를 주고받기 위해서
와고 컨트롤러 두 개를 연결을 했습니다. 그래서 두 개를 데이터를 주고받음을 한번 보도록 하겠습니다. 샌드 부분이 10바이트이고 반대쪽은 받는 쪽을 한번 보도록 해보겠습니다. 리셋을 한번 하도록 하겠습니다. 샌드 쪽에 데이터를 임의로 1, 2란 데이터를 넣어보도록 하겠습니다. 후에 트리거를 해주시면은 1번, 2번이 받음을 볼 수가 있습니다. 여기서 두 줄의 간단한 로직을 짰었는데 지우고 다시 다운로드를 하도록 하겠습니다. 1과 2가 받음을 보실 수가 있고 다시 트리거를 연결하도록 하겠습니다. 10개의 데이터를 받았고 다음 번째는 그 다음 10개의 데이터를 받습니다. 그리고 또다시 트리거를 날리게 되면은 30개의 데이터를 받았고 그 다음 10개의 바이트가 옵니다. 이런 식으로 통신이 되는 것을 보실 수가 있고 만약에 지정된 번지에만 받고 싶으실 때는 밑에 보신 요 두 줄을 간략하게 넣어주시면 됩니다. 리시브 온라인을 한 후 30이라는 게 있는데 요 인덱스가 10일 때 접점을 하나 만들어서 이니셜을 해주는 부분입니다. 그러면은 다시 리셋을 한 후 보시게 되면은 10개에서 다시 0으로 바뀜을 보실 수가 있습니다. 값을 바꿔서 다시 트리거를 해주시게 되면은 지정된 번지에만 값을 바뀌심을 보실 수가 있습니다. 그럼 이것으로 시리얼 소켓 통신 사용 방법에 대해 마치도록 하겠습니다.